这是话梅吗？对，话梅。 언니 이거 매시삭 한번 먹어볼래? 응. 아니야? 언니 아니. 스타일 아니야? 왜 이렇게 기침을 해? 맛있구만. 토마토 맛이 진짜 강하구나 이거는. 우와 이거 봐. 이거 스테이크 같이 생겼어. 고기 미쳤어. 이렇게 부드러울 수가. 계속 넣어. 야, 그거 그렇게 계속 넣어도 돼? 먹어보겠어. 고기 너무 맛있다. 우리 100년 된 시장에 왔습니다. 와, 근데 여기 진짜 예스럽다. 아, 这是话梅吗?对，话梅，无籽话梅啊，这个是有籽的，这个是生津止渴， 좋아하는 거야 이거? 这吃了会回甘，这个稍微冰冰凉凉，这个会回甘。 어떤 게 나? 이거 두 개. 我要这两个吧. OK，稍等我一下。 시시. 매실을 샀어. 만약에 먹어보고 맛있으면 또 살 거야. 나 이렇게 된 거 처음 봐. 건매실인가? 건조한 거지 이게. 응. 这些 시시해. 언니 이제 유튜브 할 거니까 이런 거에 좀 자신 있게 해야 돼. 나 이런 거 진짜 잘 못해. 우와, 봐봐. 이 길 봐봐. 장난 아니야, 봐봐, 언니 이 길. 여기. 근데 이 길이 진짜 신기하잖아. 그러게 진짜 오래된 건물이다 이런 거. 언니 이거 매시삭 한번 먹어볼래? 응. 언니 스타일이 아닐 수도 있어. 왜냐면 이걸 좋아하는 사람이 그렇게 많진 않아. 아니야? 언니 아니. 스타일 아니야? 왜 이렇게 기침을 해? 나는 좋아하는 매실을 언니는 안 좋아하네. 그럴 야 수 이건 있어. 진짜 그냥 매실이 아니야. 좋아하는 사람이 많지 않아. Oops.